আসসালামু আলাইকুম প্রাণপ্রিয় ভিউয়ার্স সকল, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারার সুবাদে আমিও ভালা আছি। তো ভিউয়ার্স সকল, আজকে আমি আপনারারে লইয়া যাইমু আমরা সিলেটর বাইশটিলা একটা জাগা আছে, অউ জাগাত লইয়া যাইমু। আশা করি আজকে ব্লগটা আপনারার সব ভালা লাগবো। আর অবশ্যই প্লিজ আপনারা অবশ্যই কমেন্টস করবা, কমেন্টস করে কইবা আজকে ব্লগটা কিলান অইছে। আর প্লিজ আপনারা যারা আমার ভিডিও নতুন নতুন দেখরা, প্লিজ আমার চ্যানেল সাবস্ক্রাইব মারিয়া bell icon press করতে ভুলবা না। আর প্লিজ ভিডিওটা শেয়ার করে সবাই দেখার সুযোগ করে দিবা। সো আমার লগে ফ্রেন্ড আছইন আর দুই তিনজন আজকে, তো আইরা তারা, যাইমু, তারা আউক্কা, তারার অপেক্ষা করিয়ার। আর ইখান তো গরুর বাসা দেখরাউ। তো ভিউয়ার্স দেখরা আপনারা, আমরা এখন যাইরাম। আমরা হালকা এখন চানাচুর খাইমু, বাইরে চানাচুর আছে, তো চানাচুর আমরা খাইমু। কিচ্ছু খাও বা? আইও, আইও। হ্যালো ভিউয়ার্স, তো আমরা বাইশটিলার উদ্দেশ্যে রওনা হইছি। এখন আমরা বাইশটিলার উদ্দেশ্যে যাইমু। বাইশটিলা না তেইশটিলা বে? বাইশটিলা। অ্যাডভান্স তেইশটিলা আর কি। যাইতে যাইতে দেখলাম চার বাগান, দেখি দেখি যাইরাম। বাইশটিলা যাওয়ার আগে চার বাগান আছে, দেখি দেখি যাইরাম। আমরা লগে একটু লং ড্রাইভ। আমার লগে আছে ফ্রেন্ড সৌরভ, ফ্রেন্ড ফারুক, ফ্রেন্ড অমিত, ফ্রেন্ড আসাদ। ফ্রেন্ড আসাদ। ফ্রেন্ড আসাদ। তো আমরা খুব মজা অর, এনজয় অর। আপনারা দেখাইমু ভিডিও, দেখবা করি। আর সাবস্ক্রাইব করবা আমার চ্যানেলটি। আমার ফ্রেন্ডের চ্যানেলটি। ডেইলি এক কথা কও, ডেইলি তার চ্যানেল। ডেইলি আমার ওই যে কিতা, আমার और সৌরভ সাথে। আমরা বাইশটিলাত যাইরাম। লগে আছে আমরার ফ্রেন্ড হাসান। এর বাদে সৌরভ, হ্যাঁ? অমিত, একটু আগে যাও, একটু আগে যাও, ওই যে, তারা লগে আছইন সৌরভ, এর বাদে ফারুক, এর বাদে আমরার ফ্রেন্ড যার চ্যানেল। আমরা বাইশটিলাত যাইরাম, খুব মজা করমু, ফান করমু। আমরা পাঁচজন যাইরাম। সো ভিউয়ার্স সকল, আপনারা দেখরা আমরা এখন বাইশটিলাত আইছি। আর বাইশটিলাত আইয়া যেরা মনে করছইন যেমন খালি টিল্লা টিল্লা, বাট ইনো কোনো টিল্লা না, সব বাদে খালি পানি আর পানি দেখতা পাররা পিছে দিয়া। আর তো আর ফ্রেন্ড সার্কেল সব আছইন পিছে দিয়া। বাইশটিলাত আইলে আপনারা কিলা কিতা করা লাগবো কইমু একটু পরে। আর খুব বেশি রইদ, রইদর কারণে এখন আমরা বারা কোনো স্ন্যাপ দেখাইতে পারলাম না, আপনারারে স্ন্যাপ দেখাইমু, লগে থাকবা। ইনশাল্লাহ। কিছু কও, কিছু কও। ইনশাল্লাহ, গরম খুব বেশি, ঠান্ডা পানি দরকার। খুব ঠান্ডা, খুব ঠান্ডা লাগে। ঠান্ডা পানি অইবো, একটু করে টেনশন লিও না। খুব ঠান্ডা লাগে। আমরা এখন আইয়া একটা চিপার মাঝে আছি। দেখরা ভিউয়ার্স পিছে দিয়া খুব সুন্দর, আর রইদর কারণে কিছু দেখাইতাম পারিয়ার না, দেখাইমু, একটু অপেক্ষা করউক্কা। রইছে এসে তুরা। আর জাগাটা আসলে খুব সুন্দর জাগা, আপনারা যারা পিছে দিয়া, খুব সুন্দর জাগা এটা আসলে। এটা দেখার মতো একটা জাগা, মানে প্রাকৃতিক পরিবেশ যদি কোনো দিতে চাইন যে মানে একটা মানে প্রাকৃতিক পরিবেশ আছে না, যে একটা বাতাস বা একটা গ্রামর একটা কিতা, so must be বাইশটিলা ভিজিট করবা আপনারা সবে আইয়া। দেখাইরাম একটু পরে। নৌকা আছে। আর নৌকা উকা ইনো আছে, খুব বেশি। নৌকা চলার ইচ্ছা থাকে, এখানো আইয়া নৌকাও চলতে পারবা। দেখাও যায় না, পানি আছে। দেখাইরাম, রইদর লাগি কিছু দেখা যায় না, পানি আছে। চাওয়া, চাওয়া যায় না রইদর লাগি, রইদ একটু কমউক। রইদ কমউক, রইদ কমউক। এ রইদ চাওয়া যায় না, রইদ দিয়া। মাছ আছে নি? মাছ আছে নি বা? দেখি চাইন। কত ভাই? তা কত করি? দুইটা আছে। কত করি বা? কত করি, কত করি জিগাও? কত করি? দুইটা 300 টাকা। দুইটা 300 বা? দুইটা 300 নি? দেখি, দেখি। আর দিও কোনটা রাখছেন? ওগুন 300 টাকা নিব। 300 নি। এটা কোনটা নাই? খুব বেশি মনে হয় টিপ জায়গা। দুইটা 150। হুনো, 20 টেকা দিছি, অইলে দেও। কুনটা কইয়া যাও তে? কুনটা লাস্ট কত টেকা? তুমার ফিক্সড প্রাইস নি ইটা? ও না, ও না, ও না, ও না। 250 রাখো, 250। তুমার মাছর অত দাম কেনে তে? ইছা মাছ তো লাগে। ইছা মাছ কিতা দেশি না বিদেশি? দেশি, কুন দেশি? ও তো লোকাল। লোকাল নি? জি। তুমার বাড়িও নি? জি, জি, অনো। তুমার ইটা বেচিয়া কিতা ঘর সংসার চলে নি তো? তো মোটামুটি চলে। আচ্ছা। দামও একটু কমাইয়া। মাছ ইটা কুনান থাকি ধরছো? অন থাকি, ও বিল থাকি নি? না, ও। আচ্ছা, আচ্ছা। তো আমরার টিভিত কুনতা কইতায় নি তুমি? তুমার যে মানে ই অবস্থা মাছ বেচিয়া খাইরায়, সরকারর কুনু কিছু কইতায় নি তুমার? না, না, সরকাররে কিচ্ছু কওয়া লাগে না। তুমার এটা ব্যবসা, ব্যবসা ব্যবসা লাগিয়ে রে, প্রতিদান পাইবা বে সরকার। গণতন্ত্রের দেশ বা। তো ভিউয়ার্স সকল দেখরা আপনারা, আমরা ওই সময় মাছ দাম দর করছি। আমি কইবার আগে, এরা কইয়া বুঝাবে। এগো মেন্টালি প্রবলেম না, এগো তার পুরা প্রবলেম। আমি একবার না দুইবার না, যতবার হলো, হে মাতার লগে হে মাতি। আচ্ছা, দে, তারে মাতবার দে। আচ্ছা, কও। দে, হাসান মাত। এই, কও, কও, কও। এই, না, তুই যাবে, এটা এই, প্লিজ, প্লিজ। বসে যান। বসেন, বসেন। কিচ্ছু কও, কিচ্ছু কও। আমরা আজকে তো ইনো আইলাম, ভিউয়ার্স সকল আপনারা দেখরা। আইয়া তো খুব বেশি রইদ, রইদ থাকার কারণে কুনু বাড়ি চাইতাম উইতাম পারলাম না। আর তো লগে দেখরা ভাই ব্রাদার সকল আছইন সব, আমরা অপেক্ষা কররাম একটু রইদ কমতো, রইদ কমার পরে খেলা হবে। বাট আজকে দিনটা খুব সুন্দর করছে, দেখরা নি? খুব ভালা লাগে দেখিয়া। তা বেশি দেখাই পাই দিয়া। ওরে বো সিনারি, ওরে বো পিছে দিয়া ধামাকা রে। এ ভাই, তুমার কুনতা বেচার নাই নি? না গো ভাই, আমার নাই কুনতা, আমি নিজেও বেচতা। তুমি নিঃস্ব নি? আমি নিঃস্ব। তবে আমার নৌকা আছে। নৌকা চালাও নি? নৌকা চালাও নি? কত টেকা করি নৌকা? ঘন্টায় 1000, 2000। ইয়া আল্লাহ, ইটা তুমি বিছনা আনি দাম কই দিলে। হুন্ডার হুন্ডার বেচিয়া যাওয়া লাগবো। ভিউয়ার সকল দেখরা আপনারা ফটো সেশন অর বাইরে ইয়াত। আর দেখরা ভিউয়ার্স, এখনো বাইরে ইয়াত আছি আমরা, বাইরে আটমু আটি আপনারারে দেখাইরাম। আসলে রইদ একটু বেশি। রইদ বেশি থাকার কারণে কুনু চাইতামও পারি আর না। আমরা দেখাইতাম পারলাম না আপনারারে, চাইতামও পারলাম না। আর দেখতা, আপনারা দেখরা বেশি দিয়া মানে, ইনো একটা পর্যটন এরিয়া মানে, আর কি খুব সুন্দর। বিকাল টাইম অইলে খুব মানুষ ইনো আইন, আইয়া তারা ইনো আড্ডা গপশপ করইন। তো আমরাও আইলাম, আপনারারে দেখাই। লগে আমরা আরো ফ্রেন্ড আছইন, আরো ফ্রেন্ড তিনজন। আছইন। তারা ওখানো বনো। তো ভিউয়ার্স দেখরা আপনারা সবে, আমরা এখন আইসক্রিম খাইরাম, খুব মজার আইসক্রিম। আমরা আপনারা তো ইয়া খাইরাম, সরি। আজকে আমরা একদিনর লাগি বাইচ্চা অই গেছি। খুব মজা খাইরাম আইসক্রিম, খুব সুস্বাদু। আইসক্রিম খাইয়া আপনারার অনুভূতি কিতা বা? অনুভূতি তো ও, বাইচ্চা বয়সর। ও লাগে আর। সে 1951 সালর কথা, না নি? স্কুলো গেছে কি? 1971 সালর কথা মনো অই যায় আইসক্রিম খাইয়া। দেখরা ভিউয়ার্স সকল, আমরা আইসক্রিম খাইরাম এখন। बाइसटिला आता हूँ। खूब सुंदर देखता हूँ। कभी कभी जाएंगे। खूब सुंदर देखता हूँ। জুরা জুরা সুন্দর। ইটা দিব নে মুখরে তোমার, অ করি। দীর্ঘ জায়গা দিছিলাম, বলা। তো ভিউয়ার্স, আপনারা দেখরা, জাগাটা খুব সুন্দর আসলে, আপনারা যদি আইন, তাইলে বুঝতা পারবা। কি আছে? ঠিক আছে, ঠিক আছে, নৌকা ছাড়ো। দেখরা ভিউয়ার্স সকল, খুব সুন্দর জাগা আসলে। আপনারা যদি এনে কুনু সময় আইন, খুব ভালা লাগবো, খুব সুন্দর জাগা ই জাগাটাত। একটা মানে দেখার মতো একটা পরিবেশ। তো ভিউয়ার্স সকল, দেখতে দেখতে আমরা নিচে লামি আইছি। দেখতে আমরা, তুমি কও, কও, কও। কই দেও, কই দেও, কই দেও। বলে ফেলো। বলো। বলে ফেলো। ভিউয়ার্স সকল, দেখতে দেখতে আমরা এখন নিচে লামি আইছি। চ্যানেলটি সাবস্ক্রাইব করতে হবে। সিলেটি। এ ঢাকাই। এ ঢাকার, ঢাকার বাবা আইলিছি। ঢাকা, ঢাকা, ঢাকা। আচ্ছা, ফই কও, ফই কও। ফই কও। হ্যাঁ। এরকম ঘরর ভিতরে ঘর, আত বাড়াইয়া ধর, এর উত্তরটা কিতা? এর উত্তরটা কিতা? কিতা? আপনারা উত্তর দিবা কমেন্টো। ঠিক আছে, অত সময় একটা ভালা কথা কইছে রে। বিআরসিবি তুলা, বিআরসিবি। আর দেখরা ভিউয়ার্স সকল আপনারা। আইবা সব। সুন্দর বিকাল অই গেলে মানুষ এনে ভরি যায় না ইয়াত। হ্যালো ভিউয়ার্স, আমরা যাইতাম গি। হ্যালো ভিউয়ার্স, আমরা যাইতাম গি এখন। আচ্ছা, হেমলেট হইছে। হেমলেট মোহাম্মদ জোলা। যাও, যাও। দেখরা ভিউয়ার্স সকল আপনারা, খুব সুন্দর জাগা ইটা। কোনো ভাই একটা ফটো তুলতে আসতে রে, বো, ঠিক করছো। ওই, ওনা সেলফি একটা তুলছে। এই, এই। ওনা আমি তুলছিলাম। সো ভিউয়ার্স, আমি আমার ভাই দেখছি, ভাই তো ইয়া কয় ভিডিও এন্ডিং কইলা, কারণ ইনো এন্ডিং করতে পারছি না ভিডিও, খুব বেশি আন্দার অই গেছিল। আমরা এন থাকি আইয়া বাচ্চা দোকানে চা খাইয়া, আর এন্ডিং করতে পারছি না, ভিডিও আন্দার অই গেছে। সো আমি কই ভাই দিয়া ভিডিও এন্ডিং করিলিমু। সো ভিউয়ার্স, আপনারা দেখছইন আমি আসলাম, আমরা সিলেটর বাইশটিলাত আসলাম। আসলে আমি যেলা মনে করছিলাম যে বাইশটিলাত মনে খালি টিল্লা টিল্লা অইবো, বাট ইলাখান কোনো কিছু নাই। বাট জাগাটা আপনারা দেখছইন, খুব সুন্দর একটা জাগা, প্রাকৃতিক পরিবেশ, আর মানে ঠান্ডা ঠান্ডা বাতাস, আর খুবই একটা সুন্দর একটা জাগা, যেটা ওখানে গিয়ে বিকালবেলা বইয়া মানে একটা মানে আরামসে শ্বাস চালানির জাগা এইটা। সো ভিউয়ার্স সকল, আপনারা দেখছইন সাইডে দিয়া নদীও আছে, আর ই জাগাটা এখন পানির সময় মানে যখন পানি থাকে তখন খুব ভালা লাগে দেখিয়া, যখন পানি থাকে তখন ই জাগা মানে সাইডে দিয়া যেটা নদী আছে যেগুলা, এগুলা সম্পূর্ণটা ভরি যায়। যে ফুল দেখছইন আপনারা, আমরা যে ফুলও মানে আপনারা দেখাইছি, বা দেখছইন ফুলর উপরে চটপটি দোকান আছে, ফুচকা দোকান আছে, বিভিন্ন মানুষ গিয়া বর বাইক থোয়া। এটা যখন মেঘ দেয়, পানি যখন অয়, তখন পানি অইয়া এই জাগার মাঝে সম্পূর্ণ জাগা পানিয়ে ভরি যায়, আর জাস্ট ফুলটা ভাসাইল থাকে। মানষে নৌকা দি গিয়া এই জাগা ফুল গিয়া উঠে বা নৌকা চক্কর করে। আপনারা যদি নৌকা চড়া যদি খুব বেশি মানে ইচ্ছে থাকে, শখ থাকে, আপনারা মাস্ট বাইশটিলা যাইবা, কারণ বাইশটিলাত নৌকা চড়ার মাঝে খুব একটা ভালা পরিবেশ আছে। এবং আমি মনে করি এটা পারফেক্ট জাগা নৌকা চড়ার লাগিয়া। আপনারা দেখতা পারছইন, কম বেশ কিছু অইলে আপনারা দেখাইতাম পারছি, আর মোটামুটি কম বেশ আপনারা এনজয় অইতাম পারছি। এই জাগা শীতর সময় গেলে আরো বেশি মজা লাগে, কারণ শীতর সময় গেলে কুয়াশা থাকে, আর চাইরোবায়দি আরো মানে কুয়াশা অই যায়, আর বেশি ভালা লাগে দেখিয়া। তো ভিউয়ার্স, আপনারা মাস্ট বি জাগাত যাইবা। এই জাগাত যাইতে অইলে আম্বরখানা যাইবা প্রথমে। আম্বরখানা থাকিয়া আপনে এয়ারপোর্টর গাড়িত উঠবা, 15 টাকা 20 টাকা নিবো এয়ারপোর্ট। আর অন থাকিয়া, এয়ারপোর্ট থাকিয়া বাইশটিলা কইলে অন্য লোকাল সিএনজি আছে, আপনারা নিয়া দিবো, 15-20 টাকা নিবো। সো ভিউয়ার্স, আশা করি আজকে আপনারা আমার ভিডিও ভালা লাগবো। আর অবশ্যই প্লিজ কমেন্টস করবা, কমেন্টস করিয়া কইবা যে আজকে ভিডিও কিলান অইছে। আর প্লিজ, প্লিজ আপনারা যারা আমার ভিডিও নতুন, তারা প্লিজ আমার জন্য সাবস্ক্রাইব আর bell icon press করতে ভুলবা না। আর অবশ্যই ভিউয়ার্স লাইক দিবা, শেয়ার করে অন্য জায়গায় শুরু করে দিবা। আর অবশ্যই কমেন্টস করে কইবা যে আগামী নেক্সট ব্লগো কুনো যাইতাম। তো ভিউয়ার্স সকল ভালা থাকউক্কা, দেখা অইবো অন্য কোনো দিন নেক্সট কোনো জায়গাত, নেক্সট কোনো ব্লগো, নেক্সট কোনো টপিক লইয়া। তো সময় ভালা থাকউক্কা, সুস্থ থাকউক্কা। আল্লাহ হাফেজ।